สบายดีเด้อ สบายดีพ่อแม่พี่น้อง มาเด้อ มากินก๋วยเตี๋ยวไก่นำกัน มื้อนี้คิดอยากก๋วยเตี๋ยวไก่ แล้วกะเข้ากับบรรยากาศแหละ ฝนตกริน ช่วงนี้กะช่วงหน้าหนาวพี่น้องเอ้ย กะบ่มีหยังหลายเนาะ ช่วงนี้กะจิกินแต่แบบว่าแนวร้อนๆ กินพวกซงพวกเส้นเป็นส่วนหลายว่าซั่นซะ มื้อนี้กะจิเฮ็ดก๋วยเตี๋ยวไก่ แต่ว่ากะจะเอาเส้นมาม่าทดแทนเป็นเส้นเล็กเอาเนาะ มื้อนี้หลังจากค้างหม้อแบบว่าน้ำมันฟดแล้วกะจิใส่ขิง แล้วกะจิใส่อัน ก้านผักชีหรือว่าก้านหอมป้อมหั้นนะพี่น้อง แล้วกะสิใส่น่องไก่อ่าวหลายเด้อมื้อนี้เด้อ ใส่จุกๆ ไปเลย มื้อนี้กะจิเน้นกินไก่ แล้วอันที่เห็นเป็นสีแดงๆ นี่กะเป็นเนื้อ อันเนื้อกุ้งเด้อพี่น้อง เนื้อกุ้งโตแดงๆ ใหญ่ๆ หั้นนะ เวลาข้อยไปซื้อเนาะ ข้อยกะถามเขาเจ้า เขาเจ้าบอกว่าอันเป็นเนื้อกุ้งว่าซั่นซะ แต่ว่ากะยังบ่เคยซื้อมากินจักเทื่อ ราคาก็บ่ได้แพงหลายใด ราคาก็ได้ 80 90 บาทว่าซั่นซะเนาะ กะมีแต่สามตอนนี่ล่ะ มีแต่สามตอนสามชิ้น ข้อยกะเลยต้มใส่นำกัน เพราะว่าอันข้อยอันกะจิเอามาหั่นๆ ใส่หน้ามันหั้นนะว่าซั่นซะเนาะ แล้วกะน้ำก๋วยเตี๋ยวข้อยหั้นกะบ่ได้ปรุงหยังหลายเด้อ ใส่ซีอิ๊วขาว ใส่เกลือ เพราะว่าหยังอันเวลาต้มไปแล้วเนาะ น้ำมันค่อนข้างจะแห้งหั้นนะ ข้อยกะจะเอาน้ำนัวจากน้ำต้มไก่หั้นว่าซั่นซะ แล้วลูกผัวกะค่อนข้างกินแบบว่ารสชาติบ่ได้จัดจ้านคือข้อยว่าซั่นซะเนาะพี่น้อง หลังจากปรุงน้ำก๋วยเตี๋ยวแล้วเรียบร้อย หรือว่าน้ำเฝอแล้วเรียบร้อยแล้วกะจิมาลวกอันผัก ผักนี่กะมีผักบุ้ง แล้วกะมีถั่วงอกพี่น้อง ซื้อมาได้เป็นอาทิตย์แล้วล่ะ กะยังเหลือส่ำนี้ ผัวว่าอันมีเพิ่นเลยกะหากินเด้อ อย่าหื้อมันได้เน่ามันได้ถิ่ม เสียดายว่าซั่น เสียดายบ่แม่นเสียดายหยังดอก เจ้าไปซื้อหั้นบางเทื่อกะไปกะบ่มี แต่ว่ากะราคามันก็ค่อนข้างสูงเนาะ บ่อยากให้เอาถิ่มหั้นนะ ผัวหั้นนะ ก็มีการบอกผู้ใดมีหยังกะหาเก็บมากิน มันกะหลายมื้อแล้วหั้นนะ แม่นอยู่พี่น้อง เวลามันเสียมาแล้วก็ค่อนข้างจะเสียดาย จ่มบ่แล้วบ่เล่า เสียดาย เสียดาย เพราะว่าหยังราคามันค่อนข้างแพงเนาะ ของกินบ้านเฮาว่าซั่นซะ อยู่ฮ้านจีนหั้นนะ แพง แพง ผักบุ้งข้อยซื้อมาหยุ่มหนึ่งกะเป็นร้อย บ่ฮอดอัน 100 กรัมซ้ำติเบาะ 100 หนึ่งพี่น้อง น้อยเดียว ยุบเดียวหนึ่งนะ กะอย่ามันเนาะพี่น้อง แพงกะซื้อมากินแล้วเนาะ เพราะว่าเฮากะบ่ได้กินทุกมื้อว่าซั่นซะเนาะ หลังจากนั้นกะจิมาค้างหม้อเด้ ค้างหม้อแล้วกะจิเจียวกระเทียมพี่น้องเอ้ย มื้อนี้กะค่อนข้างเฮ็ดแบบว่า เฮ็ดออกมาค่อนข้างแซ่บจักหน่อยพี่น้อง ถึงแม้นว่าจิเมื่อย แต่ว่ากะอดทนเฮ็ดได้ มันบ่ค่อยมีขาย แล้วกะถามว่ามีขายมันก็มีหั้นแหละเนาะ ฮ้านจีน มันเป็นร้านอาหารร้านจีนอยู่บ้านข้อย อยู่หมู่บ้านที่ข้อยอยู่นี่นะ แต่ว่ามันก็คือว่าหั้นแหละเนาะ มันจิให้กินแบบรสชาติคือแบบว่าเฮากินนี่นะพี่น้อง มันก็บ่คือว่าซั่นซะ เพราะว่าหั้นเฮาเฮ็ดเอง เฮาอยากกินรสชาติใด เฮาก็สามารถเฮ็ดตามใจเฮาได้ แล้วกะจิย่างไปกินนี่ก็ประมาณ 20 นาทีนี่ก็บ่ไปเด้อพี่น้อง มีรถอยู่ แต่ว่าก็คือจิบ่ไปว่าซั่นซะ จั่งใดก็จิบ่ไป เพราะว่ามันหนาว ทั้งฝนตกแดด ขี้คร้านออกนอกบ้านพี่น้องเอ้ย แล้วอันนี้ก็จิต้มน้ำมัน ต้มน้ำมันร้อนๆ แล้วก็จิเอามาใส่บักเผ็ดที่แบบว่าอัน เผ็ดปั่นหรือว่าเผ็ดป่งหั้นนะพี่น้อง เผ็ดป่งนี่อันข้อยก็เอามาแต่บ้านพู้นแหละเนาะ จ้างหลานกับจ้างแม่ตำให้ โอ้ย หอมห่วยๆ พี่น้องเอ้ย มื้อนี้ก็ถือว่าเฮ็ดค่อนข้างออกมาหน้าตาดูดีแล้วก็แซ่บ กินสมใจว่าซั่นซะ อันให้ลูกผัวหนึ่ง ให้ลูกถ้วยหนึ่ง ขอโทษ ให้ข้อยถ้วยหนึ่ง แล้วก็ให้ผัวถ้วยหนึ่งพี่น้อง มื้อนี้ก็กินแล้วก็ซดน้ำร้อนๆ ค่อนข้างจะมีแฮง เข้ากับบรรยากาศฝนตกรินๆ ตกเมิดมื้อ ฝนนี่ก็ได้เป็นช่วงหน้าหนาว เป็นโคตรแบบที่แบบว่า เป็นหน้าที่แบบว่าน่าเบื่อที่สุดพี่น้อง ช่วงหน้าหนาวนี่นะ เห็นบ่ เห็นน้ำต้มไก่ข้อยบ่พี่น้อง ข้อยก็บ่จิบ่ได้ปรุงหยังหลายเนาะ เห็นบ่ เพราะว่าอันเวลาเฮาต้มไปต้มมาเนาะ อันเวลาอันตอนไก่เฮามันเริ่มเปื่อย หรือว่ามันน้ำนัวออกหั้นนะพี่น้อง น้ำมันก็ค่อนข้างจะเข้มข้น แล้วเฮาก็บ่ได้ใส่น้ำหลายว่าซั่นซะ อันนี้เป็นถ้วยของลูกชายเด้อพี่น้อง ลูกชายก็จ่มบ่อยู่บ่เซา ชมแม่ ชมแล้วชมเล่า แซ่บหลายแม่เอ้ย แซ่บหลาย แล้วก็อีกอย่างเนาะ ก็ลูกชายก็ท้องก็ค่อนข้างยังบ่ได้แข็งแรงคือผู้ใหญ่ว่าซั่นซะเนาะ ก็เลยให้แบบว่าบ่ได้กินรสชาติจัดจ้านปานใด น้ำปลาข้อยก็บ่ได้ใส่ อันนี้ก็เป็นของอันผัวเด้อนี่เด้อ หน้าตาก็จะเป็นประมาณนี้พี่น้อง แล้วก็ข้อยนี่ก็จิปรุงเพิ่มอยู่ดอก ข้อยก็จิใส่อันน้ำปลา แล้วก็จิใส่บักเผ็ด มันก็จิน่ากินแล้วล่ะพี่น้อง คันจิไปปรุงใส่รสดีแป้งนัวเพิ่มนี่ก็บ่ได้แล้ว เพราะว่ามันแซ่บแล้วพี่น้อง